ต้านผู้ฟังตังหลายอีกเช่นเคย ก็ปะกั๋นเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ต้องขออภัยบางครั้งอาจจะมีก๋านติดขัด เกี่ยวกับดินฟ้าอากาศ เครื่องกาหยังกาอาจจะเสียไป หรือบางครั้งนั้นก็เกี่ยวกับทางโทรศัพท์ มันหลุดไปกาหยังกานะ ก็ต้องขออภัยกับญาติกับโยมต้านผู้ฟัง เอาละ วันนี้มาปบมาปะกั๋น เฮาก็มาไหว้พระสวดมนต์กั๋น เจริญสมาธิภาวนาไปในตั๋ว ถวายเป๋นพระราชกุศลหรือว่าพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ญาติโยมพร้อมนะ ว่าตวยกั๋นไปเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะ สัทโธ ปะปะคะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ หลุด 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 โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโพธิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจะวัชเชนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงหายจากอาการพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย หาย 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 ขอพระองค์มีสุขภาพพลามัยกายใจอันแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า ระยะนี้ยังมีฟ้ามีฝนมีลมอยู่นัก ก็หื้อระมัดระวัง ตี้อยู่ใก้ลำน้ำกา อยู่ใก้เกี่ยวกับ จะเป๋นตี้ลุ่มตี้ดอนตี้ดอยก็ต๋าม หื้อระมัดระวังไว้ กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน ฝนตกคราวนี้ตกหนัก ตกแล้วตกอีก ตกแล้วตกอีก ท่วมแล้วท่วมอีก ญาติโยมต้องระมัดระวังละนะ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ วัดหนองตองและใก้เคียง ตะวานี้เมื่อเจ๊าตกหนักขนาด ฝนตก แล้วก็หยุดไป ได้อีกสักบึดสักเมื่อ ตะวากิ๋นข้าวตอนแล้วก็ไปธรรมสัญจร ของคณะสงฆ์ตำบลบ้านก๋าง อำเภอสันป่าตอง ตี้วัดสันห้าว ปี้น้องประชาชนในตำบลนั้น เปิ้นจะปากั๋นมาฟังเตสน์ฟังธรรมกั๋นนักกั๋นหนา ตุ๊เจ้าอาวาสแต่ละวัดปาศรัทธามา ตะวานี้สังเกตดูจะมีกะเตวดา 95 เปอร์เซ็นต์ เตวบุตร 5 เปอร์เซ็นต์ นอกนั้นก็เป๋นพระอินทร์ ลูกพระอินทร์ คือตุ๊กับเณร ก็เต็มศาลา หลังจากไหว้พระสมาทานฮับศีลเริ่มเตสน์ ฝนก็ลงบะ บะ บะ ฝนตกหนัก เตสน์จบ หื้อปอนเรียบร้อย ฝนก็หยุด หนองตองก็กลับ ปิ๊กมาเถิงตี้วัด เย็นมา ก็ยังเป่งลึเป่งลึง เกือบทุ่มออกจากวัดไปแสดงธรรมขาวดำตี้บ้านบกคกใต้ อำเภอสารภี ศพคนตี้ต๋ายนั้นเป๋นญาติปี้น้องเดียวกับหลวงป้อต้านพระครู รองเจ้าคณะอำเภอสารภี วัดบกคกเหนือ หมู่บ้านเปิ้นเนี่ยโยม น้ำท่วมกู้หมู่บ้านกู้หลังคา แต่เมื่อไปนั้นมันลดละ ยังสาบกลิ่นมันอยู่นะ บางตี้ก็เปียงเกิ่งขา บางตี้ก็เปียงหัวเข่า ตำบลนี้ท่วมทุกวัด เว้นบกคกเหนือวัดเดียวบ่ท่วม ญาติโยมตังหลาย ก็ใจ๊เวลาเตสน์อยู่ประมาณ 50 นาทีก็เอวัง คือปอนอย่างเรียบร้อยก็รีบกลับ ออกมาได้สักกำ ป๊นหนตางซอยตี้เข้าไปบกคกเหนือคกใต้ มาเถิงตางถนนเส้นใหญ่ ฝนลงบะบะสุดตางจ๋นเถิงหางดง มาเถิงตำบลหันแก้ว จ๋างไปจ๋างไป เข้าเขตหนองตอง ฝนลงห่าบ่เละบ่เล่น แต่ว่าตะคืนตี้ผ่านมา ญาติโยม แต่ปัจจุบันนี้ก็บ่มีละ แต่ว่ามีก็บ่ใจ้ มันมอกเหมยเนี่ย มันก็ลงเหมือนกั๋น อุณหภูมิตะวานี้ 34 องศา ใก้หนาวมานักแก่ละ แล้วทีนี้ปัจจุบันนี้ก็ 20 องศา อยู่ใต้ฟ้ากลัวอะไรกับฝน ญาติโยม เฮาหาบ่กั๋วเนาะ แต่มันตกหนักมันก็น่ากลัวนะแต๊ หื้อธาตุน้ำ ถ้าบ่มีก็เดือดร้อน มีนักก็เดือดร้อน ฉะนั้นญาติโยม มันก็เป๋นเรื่องของธรรมชาติ จั่งใดก็ขอหื้อก๋ำลังอกก๋ำลังใจ๋ญาติโยมสู้ สู้ สู้กั๋นต่อไป ไหนๆ ก็ไหนๆ ละ บ่หื้อมันท่วมมันก็ท่วมไปแล้ว ก็ต้องสู้มันต่อไป มันมีได้ก็หมดได้ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ตุ๊เจ้าก็ขอฝากไว้นะ จะไปลืมเน่อ ป้อออกแม่ออก ปี๋นี้เปิ้นจะสอบนักธรรมตรี เฉพาะของตุ๊เจ้าพระเณร เริ่มวันตี้ 11 ตุลาคม 12 13 14 เดือนตุลา ปี๋ 2567 เนี่ย อำเภอหางดงก็สอบตี้วัดหนองตองสองห้อง เพราะนักเรียนนักธรรมชั้นตรีมี 50 กว่ารูป เลยแบ่งห้องสอบเป๋นสองห้อง ตั้งแต่วันตี้ 11 12 13 14 ฮู้ข่าวว่าวันตี้ 13 นั้นหลวงป้อจังหวัดจะลงมาตรวจมาเยี่ยม พร้อมด้วยคณะกรรมการพระอนุจร ก็มีพระมหาเถระผู้ใหญ่มาเยี่ยมทุกวัน ตรวจสอบทั่วประเทศทุกอำเภอ แล้วก็จะมีก๋านเลี้ยงเพลอาหารมื้อเพล ก่อตุ๊เจ้าและพระเณรตี้สอบตวย เลี้ยงน้ำปานะตวย แก้เคล็ดสักกำลอโยม มาตานน้ำปานะสักกำ เอาน้ำอย่างก็ได้อะนะ มาเลี้ยงน้ำคั้นผลไม้ น้ำส้มน้ำหวาน น้ำเปล่าได้ยิ่งดี มาเลี้ยงพระเลี้ยงเณร ครูบาอาจ๋ารย์มหาเถระ ตี้มาดูแลเกี่ยวกับเรื่องก๋านสอบ ตั้งแต่วันตี้ 11 12 13 14 4 วัน เฉพาะนักธรรมชั้นตรี เริ่มสอบจริงๆ ก็ประมาณเตี้ยง 30 แต่เณรต้องมาฉันข้าว เจ้าต้องมาฉันข้าวนี้ ฉะนั้นจึงขอเจริญพร แจ้งญาติโยม ท่านเศรษฐีผู้ใจบุญทั้งหลายได้รับทราบนะ เพื่อว่าเฮาตังหลายจะได้จ้วยกั๋นคนละไม้ จ้วยกั๋นคนละมือ ป้อออกแม่ออก ต้านตังหลาย เรื่องบาปเรื่องกรรม มันก็มีจริง ทำกรรมอย่างใดไว้ กรรมนั้นก็คืนสนองอย่างนั้น ธรณีนี่นี้เป๋นพยาน เฮาก็ลูกอาจ๋ารย์ เป๋นหลานตุ๊เจ้าเนาะ เออ บ่ว่าใผตังนั้น ญาติโยม มันจะหลบจะหลีกจะหนีกรรมไปตึงบ่ป๊นนะ มันตึงบ่ป๊น จะกรรมหนักกรรมเบาเต้าอั้น บางครั้งเรื่องของกรรมเนี่ย เวลาเฮาก่ำลังกระทำบุญอยู่ ทำบุญสุนทานอยู่ กรรมก็เกิดขึ้นได้ มันมีก่ำลังเพลิดเพลินอยู่กับก๋านกระทำบุญกุศล ม่วนอกม่วนใจ๋ สุขใจ๋ แสดงออกมาตี้ใบหน้าอิ่มเอิบยิ้มแย้ม สังเกตดูคนตี้ทำบุญ ผลของกรรมเกิดขึ้น คนตี้ปฏิบัติวิปัสสนากรรมฐานก็ดี สมถะก็ดี ยังบ่ตันเสร็จสิ้นเตื้อ ญาติโยมตังหลาย บางคนนั้นก็ถูกพญามัจจุราชฉุดกระชาก เอาร่างต๋ายไปเหีย อย่างกะทันหัน ก็อู้ได้ว่าขณะตี้ก่ำลังประกอบก๋านบุญก๋านกุศลอยู่ ก็มาต๋ายไปก็มี แต่ดีต๋ายอยู่ตี้กุศลกรรม ก่ำลังสร้างบุญสร้างกุศล อย่างใดก็ต๋ามญาติโยม ถ้าเป๋นจานั้น ก็มีปัญหาถามว่า อี่ต๋ายแล้วก็ดีกาตุ๊ลุง จะได้ขึ้นสวรรค์บ่กา บ่แน่ บ่แน่ กรรมต่างวาระมันมีนะ มันบ่แน่ แต่ถ้าสร้างดีมาอย่างอี้ตลอดทุกภพทุกชาติ ก็แน่นอนละ ต้องไปสู่ตางสุคติอย่างแน่นอน แต่99% แน่นอนนะ อีก1%นั้นยังบ่ไว้ใจ๋เตื้อ ถ้ากรรมบ่ดี อันเป๋นกรรมเก่ามันหนัก มันก็จะหื้อผล แต่ถ้ากรรมเก่ามันอ่อนแรง กรรมบุญกุศลตี้เฮาสร้างมันแฮง ได้ไปหมดจีวิตกำนั้นเนี่ย ก็ไปสู่ตางสุคติได้ ฉะนั้นญาติโยมในชีวิตนี้สำคัญยิ่งนัก ก็อย่าได้เอาตั๋วเอาตนตั้งอยู่ในความประมาทเน่อ หมั่นสร้างแต่คุณงามความดี ในตางก๋าย ตางวาจา และตางด้านจิตใจ๋ของตั๋วเองหื้อดีตี้สุดนะ อันนี้ตุ๊เจ้าก็ฝากไว้ เอาละ อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร